안녕하세요 안녕하세요 반갑습니다 에리랑 에릭랄미랑입니다 네 어... 평생이라는 말씀 부탁드립니다 너무 오랜만에 너무 어색하네요 뭐라고 하는지 모르겠는데 감사합니다 감사합니다 그냥 시작해볼까요? 어떻게 해요? 이거 어떻게 하는 거예요? 아 너무 이뻐요 잘 듣고 계세요 앨범? 네 괜찮아요? 네 한번 들어주세요 감사합니다 Let's go 감사합니다 Let's go 너무 불쩍하고 너무 불쩍하고 너무 불쩍해봅시다 너무 불쩍해지는 거 너무 불쩍해 너무 불쩍해 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 광고를 포함하고 있습니다. 너무 좋고 기분좋고 행복합니다. 자주 듣고 앨범을 진짜 열심히 준비했는데 많이 들어주시고 사랑해 주셔서 감사합니다. 그리고 또 빨리 다른 곡들도 준비하고 있으니까 올해 자주 봅시다. 감사합니다. 빨리 들어가시고 되게 조심하시고 기도 오는데 조심히 들어가세요. 사랑합니다. 감사합니다. 내일 아침에 봐요. 내일 아침에 봐요. 내일 아침에 봐요.